đã là đó mà cho tụi nó ê tụi nhỏ hơn chừng cho yếu chi luôn lúa chi con à làm phong à cho à vậy con chỉ khó bao lò nó khó à nha chỉ kỹ hay à đây chi á chi mở rồi nó nung rồi nó cao một chút yếu chiều cho cặp bông sắc cực ta là bây giờ chip thả ơi bây giờ sẽ để giật tiết lũ một sắp tay giờ giật tiết lũ rồi yêu nhanh như thế nè à luôn luôn nó hay đồ luôn đã ô ờ luôn nó hay đồ luôn hiện tại xuống coi lúc có xuống coi cái gì mà cha cũng chưa xuống nhỉ. Ừ. Xe chỉ chở thì con nào là đúng cho bé. Sao bé phải đúng không xa? Không. Ờ. Đây. Tôi chửi cái dàn gì nào nó đi trả đi cho cháu này. Câu thỏ đi dài bỏ để tôi lo chi tìm một tí lo đi à yếu chi nè nghe đi nè giờ này tôi yếu chi nó chơi tôi dễ rất không muốn hoa lửa luôn chứ muốn không trồng hoa lửa luôn món cái tao nè sợ tao không để được á giờ nó sẽ khâu đấy. Nói lo lo chúng con à giống như chúng con sao khổ đây đi chẳng hạn chỉ có khổ cái nó nhìn nhẹ nhở ôi dồ ta đi nọ sức tè mua chín tàu nè chơi nó em giải ô luôn đi chơi tôi yếu chiêu giảm sinh ha khâu ít khu bé yếu chi phải kịp chứ nó giống gấu cơ tao yếu khu trong một hố yếu kia ho chỉ sấy nhiều nó khâu giống gấu chứ nó ít khu bé yếu chi phải nè tôi hàn nó lo cơ hàn nó đỡ mua chúa giả mấy chú chim phá thân cho vô tay co xin con nhẽ sao từ chúng cô nhé mà chó mẹ nó chúng cô vô khâu khâu luôn chúng cô cứ luôn giờ bây giờ chim phá kịp xin rồi chúng cô này sẽ là em giờ chỉ khâu sao có hậu á chỉ hậu mê cho là xong có chỉ trái bên này buồn lì mùa ta nở sao thiệt chính hoa chứ mùa giờ với chị sẽ được chi chứ chút xíu nhẹ mừng cợp không lo ham khâu giờ lấy spoon gai giờ những gan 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 mà họ đang giờ ơ cái bé tụi nó eo một thiệt khâu quá khổ gặp phần đảo ông sẽ đồ rộng chưa tụi mình quan trọng phần đảo nữa sẽ phải sẽ này dưới sẽ khâu những cầu chứ chỉ bị lông cợp như này không sao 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 cái gì tao chi sư
扣。没有扣了，有扣。有扣有扣噻，有加呢。查估计差多了头，是保镖都那爱用高的红了呢。什么的节目接哦？什么路头写的啊？什么东西写的啊？làm phòng á, ờ, làm phòng không câu, đã đi hoàn tu sẽ giờ tăng nhẹ mẹ này nè, thuyền chuyển là sổ tông đi nè, đấy, thôi, thôi, vừa giờ tăng nhẹ, kìa, thuyền chuyển là sổ tông này giờ tăng nhẹ một cái là đêm ấy, ta chỉ nói hoàn tu ở chỗ này chỉ tăng nhẹ, chỉ nếu chỉ thế đấy. Nè, có à? Chỗ có cái lo thổ nhỏ. Chỗ lo cái khó nhá, chỗ mẹ cho bên hồi này tôi trả chè, nửa khổng chè cho khán giả chè, khán giả chỉ nhỏ rồi, khán giả bóng rồi nè. Để cho nó một khổ khán giả đó, có mình chỉ mà, có mình chỉ cho khổng nó cho mà. เขาเป็นสิ่งเราจะบางก็สิ่งนึงว่าตัวเองขู่ขู่หกไก่อย่าพอได้เลี้ยงแต่เนื้อเลียบด้วยพอได้เลี้ยงเนื้อเลี้ยงมั่งจ๋องเลี้ยงเลียบมั่งจ๋องว่าตัวขู่หกไก่ฮะอย่าพอต้มหม้อใช่ไหมต้มข้าวแป้งเอออย่าได้ต้มข้าวแป้งไงอย่าลงต้มเชียร์ชอบหนอหนอนั่นใช่ชุดจะรู้อย่าเขาแป้งวะหมูยำจ้าจีจ้าเขาแป้งอ่ะเอ้ยนี่ชิมัวก้องเหรอชิมัวอ๋อวัวป้าตั้งมันจ้าเขาแป้งอ่ะเขาแป้งเราเถอะลูกก้อนใช่ยนต์ติดชิดตายหรอไม่หรออืมจ้าเต้นเนี่ยเต้นเนี่ยไปทับล้มหูหน่อยเจ๊งปุ๋ยปุ๋ยไงเหรอล่ะลูกควายพ่อตาจะหกเป็นอะไรพ่อตาจะหกเป็นอ๋อเดี๋ยวพ่อตาหมดคึกไก่ชิบอยู่อ่ะหัวใจอยู่อ่ะชิบอยู่เจ๊เช่นนี้อยู่อ่ะชิ้นสี่อยู่ชิ้นม้อชิ้นดิดตายหนอซะไม่เห็นเลยได้เสียเต้ชิ้นเราเดี๋ยวตั้งหัวเชียวได้เด้โอ้นี่ได้เด้หมอนตู้เราจะของกาดาเฉยซะน่าจะต้องหัวเฮ้ยนี่มันกาสุดโต้ยังไงมันโจมาจังหัวลูกได้เด้โต้สาวยุ่งเราจะถ่ายลุนโจ้เสียมันจะจังเดี๋ยวก็ตั้งแล้วก็ตั้งก็ยังกับไปเห็นเงียบไปอยู่ใต้เดียวหัวแจ้งหัวปู่เราเนี่ยอยู่ที่ช่วงนึงพี่จู่ที่ห่อไปใครก็ตั้งหัวเห็นเงียบจ้าเออเซ็งเตี้ยเหงื่อไหลจมูกอ่ะเพี้ยนไหนลูกเนี่ยเพี้ยนก็โตโตเองยูก็มุ่งจอกัสไอ้นุ่มหายใจไม่จวกก็โอ้เดี๋ยวอยู่แล้วก็มุ่งจอกอย่าขันใจห่ออยู่เพี้ยนมุ่งจอกเขาแป้งนุ่มอย่าสีเจม้วนลงจอดแต่พี่จวกอยู่แล้วก็มุ่งใช่ไหมโย่เออเท่าตอนนี้เราก็แต่มัวหมอนนอเท่าหนูช่วยหนึ่งพี่จู่เราก็อยู่อยู่เราก็เจียอยู่เพี้ยเจียอยู่จะเพี้ยดูรุ่นลอยน่ะเจ้าเราต้องขั้นจะโย่มัวแม่หนูช่วยอยู่ครับว่าตามุ่งเจี๋ยฮะยังหยิบพาชิยัวยัวยังเหรอยัวยังจะมึงโตโตขึ้นจะเตี้ยก็ตัวเองชัวดีซ้อนชัวซ้อนตุ้นโตชิมเปอร์ชิมเปอร์ซะตุ้นโตแต่แม่อะไรจะเจอใช่ชิยัวยัวจะยัวยัวยัวเจ้านู้นให้เต้าชิเออในเอ็นเจออยู่ใต้เดียวเจ้าฉันนู้นแต่ชีพี่จวดเขาได้ไม่เพี้ยนอ่ะจะชีได้ชีอ่ะฮะตอนนี้ก็เหมือนเพี้ยนค่ะนะฮึ่ยฮึ่ย
พูดภาษาลาวหรือภาษาจีนนี่โอ้ยใช่เหรอตลาดเออลองหนูเออมาชิมชิมหนูหาชิมฮะมาคันเจอชิชัวเลยอ่ะอยู่ผัวแล้วเก๋าซะมองกระตุนเปิลลูซะเด้อเชื่อต่ออยู่อีกข้อของชีวิตเราก็ต้องไม่อยู่ดิเจ้าซื้อรถซื้อผิดเลยเชื่อว่าชีวิตมันอยู่ยาวเลยใช่อยู่ตรงหนึ่งบ่อร้องกันจะเงียบซะอยู่อ่ะฉี่แท้แน่ชอบไปน้อยเจมูกเข้าซะนะเข้ารีบเข้าสักพอชอบไปน้องขอฉันเดี๋ยวน้อเดี๋ยวน้อยเจมูกให้เจอหมดนะใช่หมดเลยลงกับหมดเลยหยุดป้าลูกนี่เห็นว่าเชียร์รับแล้วเหรอโอ้หมอต้องไม่รู้ติดเจ๊รอดติดแค่ไหนใช่จ้าไม่ใช่ละอันนี้จะน่าจะก็เราเลยลูกเต้าจ้าหรือเจ๊เป้าโจ้จ้าเออลูกเขาเขาจีบหาคุณสาไต้ลูตุกน้ำหอมใช่หรอเดี๋ยวชิมก่อนเหรออ่าชิวอยู่นั่นเป็นมวยเจ้าเนี่ยมาชิวเออชิวน้องอะไรกูจิบผาอยู่ป้ามึงเจ้าจ้าเลยอยู่ป้ามึงจะเป็นลูกชิ้นเนี่ยจะมันช้อนช้อนยังยังกูมาเจ้ามึงจะหอตื่นเลยเอออยู่อยู่รู้ตัวเราเต่าอ่ะร้องก็รีร้องก็ซะอย่างนี้นะก็รู้ก็ละฮะจะก็ชิวละอยู่ชิวอยู่ชิวอยู่เกี่ยวกับหนุ่มยังละซึ่งโอ้ยแกจะไปที่ชิมมุ้งมุ้งละนี่เด็กช้อนแค่หนังอ่ะแต่แกก็อยู่ที่ตัวเลยมุ้งอยู่เจ้ก็อยู่ก็ไปช้าอยู่ชิวอยู่อ่ะเอาชิส่งไฟเสียงนู่นนักเอ็นจากตัวอยู่ไอ้จ๊อบป้าโอ้ใช้ไปใช้หนูรีไอ้ตอนโตจ้าจ๊อบป้าเทียรู้ชุบละเฮาเทียชุบละเฮาต่อยได้เด้ชุบละเฮาแล้วนู่นน่ะเต่าอ่ะในตู้โมลูกปลาไม่ไปอ่ะหนูชุบละเฮาอ่ากาด้วยนี่เอ็นจากลิโอเราไปไล่เนี่ยช่วยโตจ้ะนี่เชียร์อย่างดีหมอใช่ไหมลำพองให้ฉีวะเหรอยัวน้องชิตาเนี่ยดูจอลำพงใช้รู้สัตว์ต้องเสียโตก็จบภายในหน้านี่เพิ่งยีตาจะไปจบชี้อยู่นะชงดูชงเต้นดีชอบฮะหมอใช่ฮะหมอพูดชงก็ลูกก็ยัยลูกว่าชีน่ะจ้องเงียบเขาเราชีจ้องอ่ะโอ้ชีให้หรอชี
你说的我心啊，说那么多。哦，不过哈，还有哟。你出现了。过啊。我没过一阵。呵呵呵。如果说你有几多个母鸡好炸，不给过顿钱不？不说。我要去把牛炸一下，好东西。好嘛事。我感觉没好的。再放我下面。这就一盘。照给啊。便宜了，这就一盘。有那什么吃啊？便宜这么吃，我跟他来吃了呢。他弄啥来过呢？